코골이요. 나이 들수록 심해졌다는 분들 많죠. 이게 단순히 피곤해서가 아니라 목 주변 근육이 느슨해지면서 기도가 쉽게 좁아지기 때문이에요. 특히 술 마신 날, 잠이 부족한 날, 엎드리거나 똑바로 누워 잘 때 더 심해집니다. 코골이가 계속되면 잠이 깊게 안 들고 아침에 더 피곤해져요. 그래서 옆으로 자는 자세, 너무 높지 않은 베개, 잠들기 전 술 피하기, 이 세 가지만 지켜도 코골이는 꽤 줄어듭니다.